반갑습니다. 열정의 장작 넣기 23일 차입니다. 오늘은 어떤 컨텐츠를 할까, 어떤 소재를 가지고 이렇게 또 영상을 찍을까에 대해서 생각하다가 제가 오늘 적었던 글과 오늘 제가 겪었던 경험에서 얻어서 그것을 정리해서 지금 영상으로 한번 말씀드려보고 싶어서 이렇게 앉아서 시작하게 되었습니다. 오늘은 새로움은 언제나 나에게 재미있는 것을 준다에 대해서 얘기를 하고 싶습니다. 새로움. 오늘 제가 좀 오랜만에 점심시간 때 저희 동네에서 먹지 않고 이렇게 새로운 곳을 가서 밥을 먹게 되었습니다. 안국역과 강화문역 사이에 있는 그 햄버거 가게를 가게 되었는데요. 거기에 아는 지인이 일을 하고 있어서 거기서 햄버거를 먹게 되었습니다. 그런데 제가 얘기했던 그 새로움이란 것은 무엇이냐면요. 저는 제 진짜 생활 반경이 저희 동네, 집, 매장, 저희 동네, 집, 매장, 저희 동네, 이런 식으로 그 밥 먹는 것 외에는 많이 돌아다니질 않는 사람입니다. 원래 그렇게 생활을 했었기도 했고요. 물론 사람들이 많은 그러니까 시간대에 가는 경우는 있었습니다. 뭐 예를 들면 저녁에 스타필드를 간다든지 아니면은 주말에 한강공원을 간다든지 아니면은 뭐 벚꽃길을 걷는다든지 그러니까 무조건 사람들이 많은 곳을 갔었던 적은 있는데 제가 점심시간 때 다른 동네로 와서 점심 먹은 적이 거의 없었는데 오늘 처음 딱 안국역에서 내려서 강화문역 쪽으로 가는데 점심시간이고 그 근처에 회사가 많죠. 근데 와, 사람이 정말 많구나. 그 다양한 사람들도 많고 모든 분들이 회사 카드를 명찰을 메고 이렇게 다니시는데 제 기준에서는 너무 좀 신기했습니다. 그러니까 그분들 기준에서는 당연한 일이고 회사 다니시는 게 평범한 일상일 수도 있고 그분들이 기준에서는 근데 저는 아까 얘기했듯이 제 동네를 살다가 새로운 곳을 어떻게 보면은 경험하게 되어서 저한테는 오늘 그 회사원분들 점심시간에 사람 많은 곳을 간 게 저한테는 좀 새로움이었었습니다. 그래서 나름 좀 재미있었다. 그래서 그냥 그런 생각이 듭니다. 새로움은 언제나 저한테 짜릿한 느낌을 주거나 아니면 새로운 것은 언제나 저한테 자극을 주는구나. 그리고 그 자극을 통해서 재미 요소를 주는구나. 아, 정말 다양한 사람들이 이런 동네에서 사는구나. 점심시간 때 이렇게 많이 돌아다니는구나. 라는 새로움을 오늘 경험하다 보니까 새로운 것은 정말 재미를 많이 주고 나한테 그 뭔가 생동감 있는 활력을 주는구나에 대한 생각이 들게 되더라고요. 그래서 또 다른 새로움이 어떤 게 있었을까라는 생각을 지금 또 해보면은 휴대폰을 처음 샀을 때 새로운 휴대폰을 샀을 때 제가 원래 아이폰을 고3 때부터 아이폰 거의 처음 나왔을 때부터 쭉 아이폰을 썼는데 제가 2년 전에 갤럭시 S22를 갈아탔습니다. 원래 아이폰 유저였는데 갤럭시를 갈아탔던 거는 삼성페이 때문에 그리고 제가 업무폰이 갤럭시를 쓰는데 뭔가 편합니다. 한국인들이 그 업무적인 일을 쓸 때 정말 편해서 갤럭시를 쓰게 되었는데 그때 그 느꼈던 새로움은 저한테 또 다른 재미 요소였고 짜릿했고 자극을 줬었던 것 같습니다. 그렇듯 그런 새로움을 계속 추구하고 싶어 하는 게 인간의 좀 본성인가? 라는 생각도 들기도 하고요. 그래서 뭔가 삶을 살아갈 때 계속 새로움을 추구할 수 있는 방법은 어떤 게 있을까라는 생각이 들었습니다. 그래서 어제 영상에서도 얘기했었는데 컨셉을 잡고 내가 그때도 얘기했듯이 이렇게 서류 가방을 들고 다닌다든지 뭐 이런 컨셉을 잡고 나한테 새로운 요소, 재미 요소를 계속 추구하다 보면은 그냥 그 평범했던 진부했던 일상도 나한테는 의미 있는 하루가 되고 활력찬 하루가 되고 그 다음에는 또 좋은 그 다음 날에도 또 좋은 역할이 되겠구나 그런 생각이 들었고 그래서 제가 그 새로움을 안국역과 강화문역에서 겪고 매장에 왔을 때 조금 지친 상태였었는데 좀 졸렸습니다. 왜냐면은 왔다 갔다 이동을 했었기 때문에 졸려서 일단 레슨을 하고 일을 하고 진짜 한 30분 정도 쉴 수 있을 때 그냥 쳐져 있으면 또 휴대폰을 보거나 또 단순히 얻을 수 있는 그 단순한 쾌락을 즐길 것 같아서 예를 들면 릴스 그러니까 그 도파민 씻겨 얻을 수 있는 것들을 또 즐길 것 같아서 막 딱 바로 노트북을 들고
읍촌리 커피점에 가서 컨셉을 잡은 거죠. 나는 블로그 작가다. 이 컨셉으로 다라락 글을 적으면서 커피 한 잔 마시면서 촥 하는데 뭔가 내가 이 내 삶의 주인공인 것처럼 컨셉을 잡고 나는 지금 그 블로그 작가다 쭉 하고 그런 새로운 재미 드니까 웃기더라고요. 웃기면서 재미 요소가 되고 유머러스한 것은 정말 좋다라는 것을 저는 알고 있기 때문에 내 삶에 활력을 주게 되고 그렇게 하다 보니까 정신적으로 좀 회복이 됐어요. 그 피곤함이 달아나게 되고 활력이 주고 또 다시 매장을 가서 업무를 보면서 레슨을 하고 또 업무를 보면서 마지막 남은 두 타임을 그래 이번에는 나는 코치로서 같이 운동한다는 생각으로 땀을 열심히 흘리면서 레슨을 해야겠다. 이거만 지나면은 또 하루에 마무리가 되어 가니까 그것을 알고 열심히 최선을 다해서 내 삶에 내가 주어진 일에 열과 성을 다해서 하고 나니 정말 보람찼던 오늘 하루였었습니다. 그렇듯 항상 새로움은 저한테 아까 전에도 얘기했듯이 짜릿하고 재미있는 요소를 주고 활기를 주는 것 같습니다. 그래서 오늘 그 느낌 것처럼 드라마의 주인공처럼 내 삶을 주인공처럼 내일은 또 어떤 컨셉을 가지고 하루를 살아갈지 오늘 밤 고민을 한번 해보고 내일은 이런 컨셉으로 또 하루를 재미있게 유머러스하게 살아가려고 합니다. 그래서 여러분들도 항상 새로움을 추구할 수 있는 자신만의 방법을 찾았으면 좋겠습니다. 기준은 다 다른 것 같습니다. 이런 제가 방법론적으로 얘기를 해도 안 맞는 사람이 있을 수도 있고 맞는 사람이 있을 수도 있는데 한번 해보는 것도 나쁘지 않다. 한번 해보는 게 손해볼 게 없습니다. 뭔가 저도 그냥 제 스타일은 이렇게 책을 읽거나 하면은 이건 좀 아닌 것 같은데 이거보다는 그냥 한번 해보자라는 생각으로 인풋 받은 것을 아웃풋 해보고 행동해보고 안 맞으면 끝내고 맞으면 한 번 또 계속 내 걸로 데이터 쌓아서 나만의 세계를 만들어 가는 중입니다. 그러니까 여러분들도 내일 하루를 살아갈 때 화요일이니까 화이팅 할 수 있는 그런 컨셉으로 한번 잡아보시는 건 어떠실까? 이런 생각으로 오늘 또 영상을 추천해 드립니다. 지금 제가 그 컨셉은 유튜버로서 좀 에너지 줄 수 있는 유튜버로서 좀 이렇게 선글라스 잡고 컨셉 잡고 하니까 좀 편하네요. 원래는 제가 계속 의식하고 뭔가 좀 컨셉 없이 내가 뭔가 잘 얘기해야 돼 이런 식으로 하니까 막 말이 더 꼬였는데 지금은 제 마음속에 아까 전부터 나는 최고의 유튜버야. 나는 이렇게 좋은 말을 전할 거야. 라는 생각으로 이렇게 또 영상을 제가 좋아하는 각도로 찍으니까 마음 편히 재미있게 촬영을 할 수 있었던 것 같습니다. 그러니 내일 모레도 하루를 살아가는데 드라마의 주인공처럼 내 삶의 주인공처럼 삶의 재미있는 요소들을 하나씩 만들어가는 하루하루가 되길 바라겠습니다. 그러면 오늘 여기까지 각자의 자리에서 최선을 지금 바로 do it now. 안녕.